สวัสดีพี่น้อง ไปอบรมกัน มีเวลาอยู่ กินข้าวฮองท้องก่อน มื้อนี้อากาศร้อน เลยได้ใส่เสื้อผ้าหน้าร้อนเลย ร้อนวันแรกของสวีเดนก็ว่าได้เนาะ กินข้าวกับอะไร กินง่ายๆ เลยพี่น้อง กินจวดๆ แล้วสิฟ้าวไป บ่ได้ลำไร อุ้ย ข้าวก็ร้อนนะจ้า อีนี่ ฮองท้องก่อนพี่น้อง น้ำพริกค่ะ อ้าว ผิดอันซะแล้ว กินข้าวกับน้ำพริกค่ะ กับแหนมสามชั้นอบ แหนมสามชั้นซื้อเขา ง่ายๆ ฮองท้องก่อน ย้านเบาหวานขึ้นพี่น้อง แหนมสามชั้น น้ำพริกค่ะ คลุกข้าวก็คือจบ แพ้มึงบ่เคยชนะ คนละสิตายเราไปคัน คันมาก หน้าโปหน้าบวม ขออภัยพี่น้อง กินง่ายๆ หันหน้ากล้องฝั่งนี้แล้วจ้า เดี๋ยววันนี้จะพาไปดงพญาเสือโคร่งบ่ ดงต้นเสือโคร่งเห็นไหม ต้นพญาเสือโคร่ง อยู่ตรงโบสถ์ แม่น้อยเห็นเขาถ่ายรูปเมื่อวานนี่งามอยู่ เบิ่งแหน่ อบไว้แล้วก็ไปอาบน้ำ เอวสิบิดก่อน เอวสิบิดก่อน กินอิ่ม วอลเปเปอร์ติดแล้วเรียบร้อยแล้วพี่น้อง เหลือเขาติดชั้นให้ ชั้นไม้กระจก กะแต่งร้านบัดนี้ ก็สิได้เปิด เฮ็ดเต็มรูปแบบสำหรับร้านเล็บเนาะ มื้อคืนเขาเอามาติด มันบ่พอดี มันเฮ็ดมาแล้วบ่พอดี มันเลยเอาไปแก้ขนาดใหม่ แต่ว่าเพิ่นก็ได้เฮ็ดซุมื้ออยู่ ลูกค้าก็ได้ มื้อวานนี่บ่ได้เฮ็ด ใช้พื้นที่ในการเฮ็ด ติดวอลเปเปอร์ เพิ่นก็เลยถามแม่ว่า แม่ หนูซื้ออันตู้อีกตัวหนึ่งได้ไหม แล้วเออ ไปซื้อซะ พอดีเมื่อวานบ่ได้เฮ็ดเล็บ ก็ได้แล่นไปซื้อตู้ให้เขาประกอบให้ ปังปอนก็เย้ยแม่ขนาดได้พี่น้องเอ้ย นั่งได้กินแหนมเนือง เยาะเย้ยข่อยเสย แม่เลยว่า คักเนาะ กินอ่าง หยุดแล้ว ว่าซั่นว่า มึงเด้อ กูก็สิสั่งกินคือกันแล้ววะ แต่ว่าบ่สั่งชุดใหญ่ดอกพี่น้อง ไปฮอดอุดรก็ได้ สั่งชุดน้อยกินบ่เบิดปากเดียวอะ มื้อนี้อากาศ 20 องศา ไม่ได้เอาเสื้อกันหนาวตัวใหม่มาใส่ละ ตัวบาง ย่ำบ่ได้พี่น้องเอ้ย เจ็บเหงือก เตะซ้ายก็เจ็บ เตะขวาก็เจ็บ กั้นใจเฮ็ดแข้วปลอมให้มันแล้วๆ ซะว่าวะ ข้างล่างซี่หนึ่ง ข้างล่างนี่ซี่หนึ่ง ข้างเทิงบ่มี แต่ว่าสิไปถอนซี่สุดท้ายอยู่ข้างเทิงเมืองไทยน่ะ ถ้าก็บ่ได้หยัง อื่นเอา อื่นได้บ่แม่นเกิน แบบเรื่อยๆ เรื่อยๆ เลิศๆ เนาะ สิได้แวะซื้อยาแก้แพ้แล้วมั้ง บ้านผัดลืม ไปซื้อฮอร์โมน ฮอร์โมนผัดบ่มีอยู่หั่น อยู่ร้านขายยาในเมือง มีอยู่โรงพยาบาลพุ้น มื้อนี้สิแวะไปร้านขายยา ซื้อยาแก้แพ้เกสรบาด มีหลายแบบเด้ออกมาน่ะ ปีนี้เห็นออกมาหลายแบบอยู่ แบบที่มันเคยกินมันจะเป็นสีเหลืองเขียวเนาะ กล่องมัน แต่อันออกมาใหม่มันจะเป็นน้ำเงินขาวบาดนี้ จักอันใดดี เดี๋ยวสิลองเบิ่ง อิ่มมัน อิ่มแล้ว อากาศดีคักมื้อนี้ ขี่จักรยาน 15 นาทีฮอดหม่องอบรม ห้องท้อง น้ำหมูสามชั้นแซ่บๆ คุ้มค่าอยู่ซื้อเขา เพราะว่าเฮาซื้อลางเทื่อก็โลละ 100 กว่าอยู่แล้ว อันนี้เฮาซื้อเขาโลละ 140 เฮ็ดแล้วเรียบร้อย เฮามีแต่มาแบ่งกินเนาะ กินน้ำ กินยา แล้วก็สิเอาโซดาไปขวดหนึ่ง โอ้ย หามึง มื้อนี้เลาะนานบ่ได้ ผู้ปกครองรอ ผู้ปกครองรอให้มาเคลียร์เอกสารให้มันเสร็จ ก็ได้ว่า เออ ข้อยไปถ่ายคลิปก่อน เดี๋ยวข้อยกลับมา ข้อยเรียนเสร็จแล้วข้อยสิขึ้นไปเทิงโบสถ์ไปถ่ายคลิป โอ้ย แม่น้อยปวดแฮงบ่ได้ดอก ปวดเหงือกแฮง กินยาแก้ปวดก่อน เบาหวานกินแล้ว งยับ มันก็เซินมาปวดยามกูสิไปเนาะ เทื่อว่าหมอสวีเดนหาสาเหตุบ่ได้ หมอไทยเขาสิหาสาเหตุเห็นเนาะ ไป คันมันเย็นแม่น้อยจั่งสิใส่เสื้อ คันบ่เย็นแม่น้อยก็สิไปแบบนี้ ไป เฮาไปนำกัน รองเท้าเราก็เปลี่ยนแล้ว เป็นรองเท้าผ้าใบแล้วนะ Hej då pappa. อ๋อ นี่ค่ะ ใส่เป็นผ้าใบ Oj.